キリストです。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 요한복음은 예수님에 대해서 구체적으로 우리가 확실히 알 수 있도록 기록한 하나님의 말씀입니다. ヨハネの福音書はイエス様がどのような方なのか私たちがはっきり知ることができるように書かれた神様の御言葉です。 예수님에 대해서 하나님에 대해서 알수록 우리 인간은 치유가 됩니다. なぜかと言いますと、イエス様についてまた神様について分かれば分かるほど私たち人間は癒されるからです。 하나님을 모르는 것은 가장 큰 병이 오는 것입니다. 神様を知らないことは一番奥深い病です。 영적인 병이라고 합니다. 霊的な病です。 세계의 병은 영적인 병입니다. 世界の病は何よりもこの霊的な病です。 하나님을 잃어버리는 병이에요. 神様のことが分からなくなった病です。 이것은 의학으로는 치유할 수 없는 병입니다. この病は医学では治せません。 정신병, 우울증 이런 병들이 전부 다 영적인 병에서 시작된 병들이 많습니다. うつやいろんな精神疾患がありますが、これらの病もこの霊的な病から始まったものが多いです。 浜松의 그 에리나라고는 그 집사의 간증을 제가 듣고 깜짝 놀랐어요. 浜松教会の馬淵執事の証を聞いて非常に驚きました。 어릴 때부터 그 다중인격 여러 귀신들이 자기 속에 여러 사람이 자기 속에 사는 거예요. 子供の頃から、多重人格といっていろんな人格が自分の中にあったとのことです。 20살 정도 될 때부터는 밤중에 그것도 밤중 12시에서 1시 사이에 귀신이 나타나 가지고 죽으라고 자꾸 합니다. そして20歳の頃はいつも夜中の12時から1時の間に悪霊が現れて死ねと自分を脅かしてくる。 약을 다 먹고 죽어라든지. 薬を飲み切って死んでしまいと。 또 어느 날은 또 빨리 아무도 모르게 나가서 자전거 조용히 타고 강에 들어가서 빨리 죽어라. またある日は誰も知らないうちに誰も気づかないうちに静かに自転車に乗って川に行ってそこに入って死ねと。 그래서 한 1시에 일어나 가지고 아무도 모르게 짚고 모르게 나가서 강물에 뛰어들었습니다. そういう声が聞こえてきて夜中の1時誰もが寝ている間に自転車に乗って本当に川に行って飛び込んだこともあるとのことです。 여기서 뛰어내리라 하는 장소에 뛰어내렸는데 다행히 그 뛰어내리는 곳에 물이 많이 흐르지 않고 돌들이 많이 있는 곳이라 완전히 몸이 수군데가 이게 뼈가 부서져 가지고 의식을 잃었습니다. ここから飛び込めと言われてその場所で飛び込んだんですが水がそんなに深くなくてしかもその下にはたくさんの岩や石があったのでそこに飛び込んだ結果体のあちこちを骨折してしまって気を失ってしまったそうです。 근데 그 이제 기적적으로 발견돼 가지고 병원에 입원했습니다. しかし奇跡的に発見されて病院に入院しました。 근데 거기서 호리모토 간사장이 마침 거기에 병문안 와가지고 그 에리나를 전도했던 것입니다. そういった状況の中で堀本監視が彼女にお見舞いを行って伝道したわけです。 가보니까 병원에 가보니까 어떤 처녀가 계속 우는 겁니다. 堀本監視曰く病院に行ってみたらある女性がずっと泣いていたと。 왜냐면 왜 나를 죽도록 놔두지 않고 왜 살리냐고. どうしてそのまま自分を放っておいてくれなかったのか、死んでしまいたかったのにどうして自分を生かしたのかと。 사는 것이 지옥이에요. 生きるのが地獄でした。 귀신이 들어가면 사는 게 지옥이 됩니다. 悪霊が入ると生きるのが地獄です。 예수님을 영접하고 しかしイエス様を受け入れ 말씀 て 운동이 일어났습니다. 御言葉運動が起こりました。 기적적으로요. 오래 걸릴 것을 몸이 여러 군데가 다 부서져 가지고 오래 걸릴 걸 2개월 만에 퇴원이 됐다고 합니다. 体のあちこちが骨折してしまったのでもっと入院が長引くと言われていたんですがずっと早く2ヶ月で退院できたそうです。 그래서 집에서도 계속 말씀 운동이라. そして家の中でも御言葉運動を続けまし 10명 た。 정도 들어있던 그 귀신들이 한 명씩 한 명씩 떠나갔어요. そして10人くらい存在していたその人格がつまり悪霊なんですがそれが一つずつ消えていきました。 한 4명 정도 남았을 때부터 이제 어느 정도 일을 할 수가 있었습니다. そしてその人格が4人くらいになってからはある程度仕事ができるようになったとのことで 미싱을 す。 이렇게 수혜를 만들어서 파는 그런 이제 일을 했어요. ミシンを使って手芸仕事をして販売するそういう仕事を始め 근데 ました。 4명은 그대로 있었답니다. でも4人の人格はまだそのまま残っていたそう 근데 です。 2년 전에 나고야 와가지고 집중훈련을 참석해가지고 しかし2年前に名古屋で行われた集中訓練に参加して 3일 동안 말씀을 집중해 들었어요. 3日間集中して御言葉を聞きました。
갈 때는 떠났어요 다. そして帰る時にはその人格が全部去っていたとのことです。 진짜 얼마 지금은 얼마나 전도를 많이 하는지 몰라요. 今はどんなにたくさん伝道をされているかとてもすごいです。 병원에서는 정신분열증이라는 변명입니다. 病院では統合失調症また精神分裂症という病名が付けられます。 정신분열증은요 치유 안 됩니다. 精神分裂は治らないと言われて 근데 います。 치유됐다니까요. しかし癒されました。 영적인 병입니다. 霊的な病です。 증인이 됐어요. 証人になりまし 그래서 た。 말씀을 들을 때 그리스도로만이 치유되는 것입니다. ですから御言葉を聞くときにただキリストによってのみ癒されます。 그리스도를 알수록 사람은 치유돼요. キリストを知るほど人間は癒されます。 정신분열증도 치유되는데 우리가 가지고 있는 뭐 어지간한 병, 어떤 마음 치유됩니다. 精神分裂症も癒されるのですから私たちが抱えている病、心や身体の病はもちろん解決されます。 일거리가 얼마나 많은지 지금 너무 뭐 잘 시간도 없다고 그래요. そして今はとても仕事がうまくいっていて忙しくて眠れないくらいだと言っていました。 얼마든지 젊은 때에 치유되면요 얼마든지 사용할 수 있어요. 本当に癒されますと神様がいくらでも用いてくださいます。 참 전도한 그 사역해 주시던 우리 한마즈 권사님들 참 훌륭한 분들입니다. また馬淵執事を伝道してまた養育してくださった浜松教会の方々も本当に素晴らしい刺激をなさいまし 지금 た。 이번에 청년들이 이렇게 이런 병에 고통당하고 지금 사는 사람들이 너무 많습니다. また今日本では多くの若者たちがこういった病で苦しんでいます。 정말 복음반이 해결 답이 없어요. 本当に福音しか答えはありません。 그리스도밖에 답이 없어요. キリストしか答えはありません。 아멘. 그래서 예수님은 어떤 분이기 때문에 그렇게 치유합니까? では一体イエス様はどのような方でこのような病も癒すことができるんでしょう 나는 か。 생명의 떡이라고 했습니다. 私は命のパンですと言われました。 인간은요 사단이 준 선한 걸 먹고 나서 인간은 영원히 죽습니다. 人間はサタンの誘惑によって善と悪を知る木の実を食べた時から死ぬことが決まりました。 죽기 위해서 태어난 거예요. 死ぬために生まれてくるわけです。 그러니까 고통이 오는 것입니다. ですから当然その人生は苦しいです。 생명의 떡을 먹어야 살아요. 命のパンを食べないと生きることができません。 돈이 아니고 명예도 아니고 성공도 아니고 생명의 떡을 먹어야 산다니까. 必要なのはお金でもなく名誉でもなくお金でもなく命のパンがあってこそ生きることができます。 예수 그리스도입니다. イエス・キリストです。 예수님은 나는 세상의 빛이라고 했어요. そしてイエス様は私は世の光ですと言われました。 어떤 어둠에 잡혔어도 어떤 죄, 어떤 사단에 잡혔어도 빛 앞에는 떠납니다. どんな悪魔にとらわれていてもどんな罪にまたどんな暗闇にとらわれていたとしても光の前でその闇は逃げ去ります。 예수님만이 빛이에요. イエス様だけが光です。 예수님만이 어둠을 없애는 분입니다. イエス様だけが闇を消す光です。 예수님은 양의 문이다. 나는 선한 목자라고 またイエス 말씀하셨습니다. 様は私は羊の門です。私は良い牧者ですと言われま 우리는 した。 양이에요. 예수님 안에 있어야 예수님과 함께 있어야 지킴을 받는 거예요. 私たちは羊のように弱いです。イエス様と共にいて守られてこそ幸せです。 예수님과 함께 있으면 인생 걱정할 거 없습니다. イエス様と共にいますと人生に悩みはありません。 네, 나는 부활이요 생명이라고 했습니다. そして私はよみがえりであり命ですと言われました。 죽음도 어떤 것도 두려울 것이 없어요. そのような私たちは死もその何者も恐れる必要があり 나는 ません。 길이요 진리요 생명이라고 했어요. そして私が道であり真理であり命なのです。 그러니까 예수님만이 유일한 해결자입니다. ですからイエス様だけが唯一の解決者です。 그걸 몰라가지고 사람들은요 어디서 와서 어디로 가는지를 몰라서 그걸 찾으려고 지난주 메시지했죠. 어떤 사람은 3년 동안 독방에 앉아서 있는 거예요. でも人々はこのことが分からなくて自分がどこから来てどこへ行くのか分からずさまよっています。先週のメッセージでも申し上げましたがある人の場合は修行だと言って3年間部屋に閉じこもってそのことだけを悩むわけです。 한국에 유명한 성철스님이 있는데 그분은 뭐 몇십 년 동안 그랬습니다. 韓国にはとても有名なお坊さんで壮絶僧侶という方がいらっしゃるんです。僧侶という方がいらっしゃるんですがその方は数十年間人生について考えました。 40년 동안 한 번도 앉아서 누워서 산 적이 없다고 해요. そしてその修行の中で40年間睡眠をとる際も一度も横になったことがないそうです。 옷 한 벌 가지고 평생 입었다. いつも座禅を組んでいてそして服も新しいものを買わない40年間同じ服を着続けま 근데 した。 그분이 죽을 때 뭐냐면 나는 수미산을 지나 지옥에 간다고 그랬습니다. でもそんなに修行をした立派なお坊さんが亡くなる時に私は地獄に行くと言って亡くなったんです。 석가는 사탄이라고 말했어요. 釈迦はサタンだと言い残しま 평생 した。 석가를 따라가서는 지옥 갈 수밖에 없죠. 一生その釈迦に仏さんについていったわけですから地獄に行くしかありま 그래서 せん。 예수만이 길이요 진리요 생명입니다. ですからイエス様だけが道であり真理であり命です。 믿기만 하면 뭐 3년이 아니라 오늘 하루 한 해 다 구원받는 거예요. 信じさえすれば3年どころか今日1日で完全に真理を得て救われます。 하루도 필요 없어요. 1분이면 구원받아요. 1日も必要ありません。1分で十分 1분도 です。 필요 없어요. 바로 구원받습니다. 1分も必要ありません。今すぐ救われます。 그게 우리가 받은 구원입니다. これが私たちのいただいた救いです。 가치로 표현할 수 없는 것이에요.
どんなものでもその価値は表現できません。 주님과의 관계, 주님을 알수록 깊은 관계가 되어집니다. このようにイエス様がどのような方か知れば知るほど深い関係を築くことができます。 오늘은 15장은 예수님과의 관계에 대해서 예수님께서 말씀해 주셨습니다. ヨハネ15章ではイエス様がイエス様との関係をどのように持つべきかということについて話してくださっています。 유대인들에게는 잘 알기 쉬운 나무가 포도나무입니다. ユダヤ人にとってはとてもありふれている卑近な木がブドウの木です。 유대인들에게 이스라엘에게는 가장 나무 세 종류가 있는데 무화과나무, 또 감람나무, 포도나무입니다. イスラエルには一番ありふれた木が3つあるんですが、1つ目がイチジクの木、2つ目がオリーブの木、そして3つ目がブドウの木です。 그 중에서 세 가지 나무 중에서 포도나무가 더 가장 소중하고 생활에 필요한 나무입니다. この3つの木の中で一番生活にとって重要で大事にされている木がブドウの木でした。 포도는 포도주를 만들어서 만듭니다. 음료입니다. 그대로 음료. なぜならブドウ酒を作りますので、まさに飲み水であるわけです。 절대 필요한 음료예요. 生活に不可欠な飲み水でした。 나는 포도나무다. そして私はブドウの木です。 예수님은 항상 나는 누구누구다 이렇게 말씀합니다. イエス様は何度も私は何々ですと言われました。 하나님만 쓰는 표현이에요. これは神様だけが使う文法です。 인간이 쓰는 표현이 아니에요. 人間が使う表現ではありません。 종교가가 쓰는 표현이 아닙니다. 宗教家が使う表現でもありません。 하나님만 사용하는 神 표현이에요. 様だけが使う表現です。 나는 참 포도나무다. 私は誠のブドウの木です。 그리고 너희들은 성도들은 가지다. そして生徒である私たちはその枝です。 포도나무와 가지의 관계를 말씀했습니다. イエス様と私たちの関係はブドウの木と枝の関係であると言われてい 근데 るわけです。 포도나무는 또 특징이 하나가 있습니다. ブドウの木には一つ特徴があります。 다른 나무, 올리브나무나 이 무화과나무는 그냥 놔둬도 잘 열매가 맺습니다. 他のオリーブの木やイチジクの木は特に手入れをしなくて放っておいてもちゃんと実が実ります。 근데 포도나무는 매년마다 손질을 해줘야 열매가 잘 맺습니다. でもこのブドウの木は毎年手入れをしてあげないと実が結びません。 전지라고 하죠. これを剪定と言いますね。 매일 농부가 그걸 잘라줘야 합니다. 農夫が毎年毎年いい枝だけを残していらない枝は切り落とす、こういう手入れをしないと 근데 い 그 けないわけ 잘라는 で 일을 す。 하시는 분은 하나님입니다. そしてこの刈り 하나님 込みを 아버지다. する農夫が父である神様だと言われるわけです。 어떤 가지는 붙어있도록 하고 어떤 가지는 잘라내고. ある枝は残してある枝は切り落として、 근데 우리가 이 가지로 이렇게 붙어있도록 하시는 분이 하나님이십니다. そして私たちが残る枝としていつまでも残るようにされるのが神様だと言われるわけ 우리가 です。 잘라서 이렇게 구원받은 것이 아니라 하나님이 택해서 구원받은 それ 겁니다. は私たちが立派だから救われたのではなく、神様が選んでくださって救われたことを意味しています。 하나님은 아버지는 우리를 택해 주셨어요. 父なる神様は私たちを選んでくださいまし 택한 た。 우리를 구원받도록 하신 것은 예수 그리스도십니다. そして選ばれた私たちを救ってくださったのはイエス様です。 우리가 예수님을 믿도록 하시는 분은 성령님이세요. そして私たちがイエス様を信じる信仰をくださるのは聖霊様です。 우리는 구원받았다는 증거가 있어요. 私たちには救われているという証拠があります。 예수님을 주님이라고 이렇게 부릅니다. その証拠は何かというと、イエス様を主と呼ぶことができるということ 나를 で 위해서 す。 십자가에 죽으시고 부활했다는 것을 마음에 믿는 겁니다. イエス様が私のために十字架で死なれて蘇られたということを心で信じているということが証拠です。 착한 일을 하고 아는 거가 구원의 기준이 아니고 立派なことをしている素晴らしい人だ、そういうことが救いの条件なのではなくて、 예수님을 믿느냐 안 믿느냐가 기준입니다. イエス様を信じるかどうかが救いの条件です。 우리가 구원받을 수 있는 조건 하나도 없어요. 私たちの行いを振り返ると、救われることができる条件は一つもありません。 예수님이 우리를 위해서 죽어주신 것입니다. ですから代わりにイエス様が私たちの代わりに死んでくださったわけです。 그걸 믿느냐 안 믿느냐는 そ 거죠. れを信じるかどうかです。 그걸 믿는 사람은 구원받은 거예요. このことを信じる人は救われました。 3절에 보면 너희는 내가 일러준 말로 이미 깨끗하여졌느니라. ですから3節に書いてある通りです。あなた方は私があなた方に話した言葉によってもう清いのです。 다시 말해서 예수님께서 주신 복음으로 인해서 구원받은 つ 것입니다. まりイエス様がくださった福音の言葉によって私たちは救われた清いものだということです。 베드로전서 1장 23절에 너희가 거듭난 것은 썩어질 씨로 된 것이 아니요 썩지 아니할 씨로 된 것이니 살아 있고 항상 있는 하나님의 말씀으로 되었느니라. 第一ペテロ1章23節です。あなた方が新しく生まれたのは朽ちる種からではなく朽ちない種からであり、生けるいつまでも変わることのない神の言葉によるのです。 우리가 구원받은 것이요 하나님의 말씀 복음으로 구원받았어요. 私たちはどうやって救われたのか、ただ神様の言葉である福音のみによって救われました。 이게 기준입니다. これが基準です。 복음을 믿는 것이 기준이에요. 福音を信じるかどうかが基準です。 그래서 우리는 누굽니까? 하나님의 자녀입니다. ですから私たちは
誰ですか？神様の子供です。 우리는 깨끗한 사람이에요. 私たちは清いものです。 그래서 거룩한 성자를 써서 성도라고 하는 것입니다. ですから聖なる国民といって生徒だというわけです。 우리가 훌륭해서가 아니라 그리스도께서 그렇게 구원해 주셨다. 私たちが立派だから清いのではありません。キリストが救ってくださったからです。 예수님의 피로 거룩해 イエ 주셨다. ス様の血によって清められました。 우리를 샀단 말이죠. 私たちを買い取ってくださったわけです。 우리는 택한 백성입니다. 私たちは選ばれた民族で 하나님의 す。 자녀입니다. 聖なる国民です。 구원받은 하나님 자녀. 神の所有とされた民です。 근데 이제 어떻게 하면 그러면 많은 열매를 맺느냐? ではこのように清い枝として残された私たちがどうすればより豊かな実を結ぶことができるでしょう 다시 か。 말해 구원받을 거 안 받을 거야 그거에 대해서는 염려나 의심이나 그것은 이제 버려야 합니다. 私たちが救われているということについては一切の疑いなく完全にあらゆる思い煩いを捨てなければなりません。 말씀 있잖아요. 12장 15장 3절 너희는 거룩해졌느니라. なぜならもう御言葉で言い切られているからです。15章の3節、あなた方はもう清いのですと。 우리는 가지라고 했단 말이죠. そして私たちは枝です。 이 잘른 받은 가지가 아니라 이 붙어 있는 가지란 말이죠. 切り落とされる枝ではなくて残される枝です。 그럼 어떻게 하면 많은 열매를 맺느냐 이것이 우리의 과제입니다. ではあとは何が問題かと言いますと何が課題かと言いますとどうやっていかに多くの実を結ぶかということです。 두 번째 대지예요. 어떻게 하면은 많은 열매를 맺는 가지가 될까? これが2つ目です。私たちがブドウの木につながっている枝としてどうすればより多くの実を結ぶことができるでしょうか。 붙어 있기만 하면 붙어 있는 가지가 되면 돼요. それはイエス様につながっているイエス様にとどまる枝になることです。 이 신앙생활은요 열심히 하는 게 아니라 信仰生活は頑張るものではありません。 주님과 함께 있는 것이 신앙생활이에요. 主と共にいるのが信仰生活です。 그 평안이죠. だから平安です。 평안하게 되는 것이에요. 平安が信仰生活です。 요한복음 15장 4절에서 5절에 ヨハネ15章4節から5節に 내 안에 거하라 나도 너희 안에 거하리라. 私にとどまりなさい。私もあなた方の中にとどまります。 가지가 포도나무에 붙어 있지 아니하면 스스로 열매를 맺을 수 없음 같이 너희도 내 안에 있지 아니하면 그래 하리라. 枝がブドウの木についていなければ枝だけでは実を結ぶことができません。同様にあなた方も私にとどまっていなければ実を結ぶことはできません。 나는 포도나무요 너희는 가지라. 그가 내 안에 내가 그 안에 거하면 사람이 열매를 많이 맺나니 나를 떠나서는 너희가 아무것도 할 수 없습니다. 私はブドウの木であなた方は枝です。人が私にとどまり私もその人の中にとどまっているならそういう人は多くの実を結びます。私を離れてはあなた方は何もすることができないからです。 주님과 함께 있는 것이 신앙생활입니다. イエス様と共にいることが信仰生活で 영어로 す。 유스라고 하죠. 英語では with と言います。 이 이스라엘 말로 임마누엘이라고 해요. イスラエル語ではインマヌエルと言います。 하나님이 함께하는 神様と共にいる。 함께하는 신앙생활이라는 것이 신앙 잘하는 것입니다. 神様と共にいることが良い信仰生活です。 이게 오늘 비유로 말씀한다면 잘 가지기 때문에 붙어있기를 잘하는 것이에요. 今日の例え話を使いますと私たちは枝ですからブドウの木にいかにしっかりくっついているかが重要なわけです。 가진 주제에 자기가 열심히 노력한다고 되겠습니까? 枝のくせに自分が頑張るんだと言っていくらあがいたところで何の意味があるでしょう 이 か。 영양분이 뿌리에서 올라옵니다. 栄養分は根からやってきます。 그 나무에 다 있어요. その木の幹にすべての栄養分があるわけ 이 です。 가지는 붙어있기만 하면 된단 枝 말이에요. はそこにつながってさえいれば大丈夫 그리스도 で 안에 す。 다 있어요. つまりキリストの中にすべてがあります。 그리스도는 누구예요? 하나님이시니까. キリストはなぜですか？神様ですから。 생명의 떡이니까. 命のパンですから。 빛이니까. 世の光ですから。 그리스도에 다 있단 말이죠. キリストにすべてがあるわけです。 그걸 만나면 그걸 발견했다면 붙어있기만 하면 되는 거지. このことを知ったならばあとはつながっているだけです。 그리스도는 정말 사탄의 머리를 깨튼 참 왕이십니다. キリストは本当にサタンの頭を踏み砕いた誠の王で 죄의 す。 권세를 깨뜨렸어요. 罪の力を打ち砕きました。 저주와 재앙의 세력을 꺾었어요. 呪いと災いの力を打ち砕きました。 사망과 지옥 권세를 死と 깨뜨렸었어요. 地獄の力を打ち砕きました。 그러니까 붙어있기만 하면 됩니다. その方につながってさえいれば大丈夫です。 우리는 절대 사탄 못 이깁니다. 私たちの力ではサタンには勝てませ 혼자는 ん。 못 이겨요. 決して自分の力ではできませ 그리스도 ん。 없이는 이길 수가 없어요. キリストなしではできません。 그래서 우리를 양으로 비유했단 말이죠. だから私たちは羊に例えられます。 마귀를 이리 悪魔は 곰 이런 걸로 狼に例えられます。 그리고 목차가 필요하단 말이죠. そういう羊には羊飼いが必要です。 목차와 함께 있으면 양은 끄떡없어요. しかし強い羊飼いが一緒にいれば羊は無事です。 그래서 신앙생활은 열심히 혼자 하는 게 아니라 주님과
붙어 있는 것입니다. 주님께 붙어 있는 것이다. ですから信仰生活は自分で頑張るではなくてイエス様と共にいることです。 임마누엘을 잘 누리는 것입니다. インマヌエルをよく味わうことです。 그리스도께 다 이뤘다는 것을 믿는 것입니다. キリストがすべて完了なさったことをよく信じるこ 그리스도가 とです。 사단의 머리를 깨뜨리는 걸 믿는 거예요. キリストがサタンの頭を踏み砕いたことを信じることで 그리스도께 す。 모든 죄를 용서해 주셨다는 걸 믿는 キリス 것입니다. トがすべての罪を許してくださったことを信じることです。 그리스도가 나와 함께 했다는 걸 믿는 キ 것입니다. リストが私と共におられることを信じることです。 그것이 신앙생활입니다. これが信仰生活です。 그러면 열매가 맺어져요. すると実が結ばれます。 그래서 바울은 갈라디아서 2장 20절 이렇게 です 말씀했습니다. からパウロはガラティア2章20節で次のように言いました。 내가 그리스도와 함께 십자가에 못 박혔나니 私はキリストと共に十字架につけられました。 이제는 내가 사는 것이 아니요 もはや私が生きているのではなく、 오직 그리스도께서 내 안에 사시는 것이라. ただキリストのみが私のうちに生きておられるのです。 이제 육체 가운데 내가 사는 것은 今私が肉にあって生きているのは 나를 사랑하사 나를 위하여 자신을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이다. 私を愛し私のためにご自身がお捨てになった神の御子を信じる信仰によっているのです。 오직 그리스도만 사는 거예요, 우리 안에. ただ私たちの中で生きているのはキリストだけです。 내가 주인이 되고 내가 살려고 하면 마귀를 못 이깁니다. 自分が主人になって自分のやり方で生きていこうとすると悪魔には勝てません。 마귀가 찾아온다니까. 悪魔の方からやってきます。 한번 해보자. じゃあやってみようかと。 우리는 집니다. 私たちは当然待って 우리는 ます。 죽었습니다. 私たちは死にまし 우리 た。 주인은 그리스도예요. 私たちの主人はキリストです。 마귀는 도망가요. 悪魔は逃げていきます。 문제가 안 와요. 問題が来ません。 문제 와도 문제가 아니에요. 問題が来てももはや問題ではありません。 응답이죠. 答えです。 하나님의 계획이고 축복입니다. 神様のご計画であり祝福です。 그게 신앙생활이에요. これが信仰生活です。 그래서 구체적으로 여긴다면 주님과 함께하는 것은 주님과 동행하는 삶이에요. 具体的にイエス様と共にいるとはどういうことでしょうか。イエス様と共に歩む生活のことです。 구약 시대에 에녹이라는 인물이 365년을 살은 사람인데 旧約時代の人物の中でエノクという人がいます。彼は寿命が365年でした。 근데 에녹이 하나님과 동행하더니 하나님이 그를 데려가심으로 세상에 있지 아니하였더라. そしてこのエノクについてはどのように書いているのかと言いますと、エノクは主と共に歩んでいた。そして神が彼を捕らえたので彼はいなくなったと書いてあります。 365년 동안 하나님과 동행했어요. 365年間を神様と共に歩みました。 안 죽고 천국에 갔어요. 彼は死亡ということが死がなくそのまま天に上げられたわけです。 가장 모델적인 그런 전도 삶이에요. 一番モデル的な伝道者の生活です。 그 아들 무드셀라. またその息子メトシェラ、 뭐 후손을 통해서 어마어마한 인물이 나옵니다. またその後の子孫を通して素晴らしい人物が出てき 뭐 ます。 에녹이 뭐 열심히 뭐 했다는 거 하나도 안 봤어요. でもこのエノクの人生について彼が何かを頑張ったとかすごいことをしたとかは何も書いてありま 뭐 せん。 만들었다 뭐 한 얘기 한 없어요. こういったものを残したとか彼の業績については何も書かれていません。 하나님과 동행했다. ただ神と共に歩んだ。 그게 신앙생활의 최고 사는 こ 것입니다. れが一番立派な信仰生活 근데 です。 구체적으로 보면 하나님과 함께하고 동행하는 삶을 어떻게 하는 생활입니까? では神様と共にいる、また神様と共に歩む生活とはどういうことでしょうか。 구체적으로 주님께서 알려주셨습니다. イエス様はもっと具体的に教えてください 내가 ま 너희 した。 안에 거하고 私があなた方の中に、 너희가 내 안에 거하고 내가 너희 안에 거한다는 것이 무슨 말이냐? またあなた方が私の中にとどまるとは一体何を意味しているんでしょうか。 7절에 해답을 주십니다. それが10節に書いてあります。 7절 7節に書いてあります。 너희가 내 안에 거하고 내 말이 너희 안에 거하면 이렇게 기록되어 있습니다. 今度はこのように書いてあります。あなた方が私にとどまり、私の言葉があなた方にとどまるならと書いてあります。 너희가 내 안에 거하고 내가 너희 안에 거한다는 말은 무슨 말이냐면은 너희가 내 안에 거하고 내 말이 너희 안에 거하면이라고 했어요. あなた方が私の中にあなた方がとどまるとは何を意味しているのかというと、私の言葉があなた方にとどまることだと言われるわけです。 하나님의 말씀이 거하는 것입니다. 神様の御言葉が私たちにとどまることです。 말씀이 내 안에 거하는 거예요. 御言葉が私にとどまっていないといけ 그게 ません。 예수님이 내 안에 거한다는 것을 누리는 것입니다. これがイエス様が私の中にとどまっていることを味わうという意味です。 예수님이 나 안에 거한다, 동행한다는 것이 막연한 게 아니라 イエス様と共にいる、イエス様と共に歩むというのは漠然としたことではなくて、 말씀이 내 안에 늘 거하는 い 것이에요. つも御言葉が自分の中にあるかどうかということです。 말씀이 늘 내 안에 있어서 묵상이 되어지는 いつ 것이에요. も御言葉が自分の中にあって黙想できているかどうかということです。 우리가 말씀이 없으면은 늘 내 생각,
내 생각이 잡히게 됩니다. もし私たちの中に御言葉がなかったら、いつも判断していつも自分の価値基準になるのは自分の考えです。 내 생각으로 살면요 힘들어져요. 自分の考えで生きていきますと大変です。 내가 기준이 돼요. 自分が基準になりま 내 す。 경험이 기준이 돼요. 自分の経験が基準になります。 지금까지 내가 배웠던 것이 기준이 これ 됩니다. まで自分が学んできたことが基準になります。 그러면요 그건 사탄에게 집니다. でもそれは悪魔に負けることです。 하나님 말씀이 기준이에요. 神様の御言葉が大事です。御 말씀이 있어야 해요. 言葉がないといけません。 아멘. 말씀이 기준입니다. 御言葉が私たちの基準 내 です。 안에 말씀이 계시느냐? 私の中に御言葉があるかどう 항상 か、 말씀이 내 안에 묵상이 되어지는가? いつも自分が御言葉を黙想しているか、 그게 바로 주님이 함께하는 것입니다. これがイエス様と共にいるということで 그 す。 말씀에 따라가는 것이 동행하는 것입니다. そして御言葉についていくことがイエス様と共に歩むということです。 말씀을 묵상하고 말씀에 인도받는 것이 신앙생활입니다. 御言葉を黙想して御言葉に導かれることが信仰生活です。 그게 성령 인도받는 こ 것입니다. れが聖霊の導きとも言われます。 그리고 동시에 더 효과적으로 하기 위해서 배로 호흡하는 것입니다. そしてこういう黙想の中でより効果を高めるために腹式呼吸も合わせて行います。 배로 호흡이 된다는 말은 내가 평안하다는 뜻이에요. お腹から呼吸ができているというのは自分がリラックスしていて、つまり平安だということです。 이 긴장하고 막 걱정하고 우울해지면요 배로 호흡을 못하고 가슴으로 호흡을 합니다. 不安で心配で緊張してしまうとお腹から呼吸ができず、胸で浅い呼吸しかできません。 암 환자라든가 특히 우울증 환자는 절대 배로 호흡을 못해요. ですからがんの患者やまたうつの人はこのお腹からの呼吸ができません。 벌써 늘 염려하고 근심하는 삶을 살기 때문에 배로가 안 돼요. 배로. いつも不安で心配しているのでお腹からこう深いリラックスした呼吸ができないわけで 그러니까 す。 산소가 부족한 거예요. ですからいつも酸素不足です。 배로 호흡을 못하는 사람은 산소 부족이니까 그걸로 인해서 오는 병들입니다. 腹式呼吸ができない人は酸素不足ですので、そのことからいろんな身体の病気も発生します。 이번에는 그런 건강에 대해서 전문가들이 많죠. 아보도르라고 하는 그런 의사가 인간은 이 산소 부족과 체온이 낮아서 암이 걸린다 이렇게 말했어요. 日本は特にこういう健康学が非常に健康法が発達していまして、この酸素不足のことを提唱しているのも日本の学者です。 이게 배로 호흡을 하면 산소가 충분해져요. でもお腹から呼吸をするとこう酸素が十分に取り組めて行き渡ると。 그러면 육신도 마음도 이게 사람이 몸이 아프면은 막 신경질 나고 짜증 나고 힘들지 않습니까? やはり人というのは体の調子が良くないとその影響が精神や心にも現れてしまい 전부 ま 다 す。 몸 따로 마음 따로 건강 뇌 따로가 아니라 다 일치가 되는 것입니다. 霊や精神や身体はバラバラではなくて全て一体で動いています。 몸이 아프면 영혼도 아프요. 体が病気だと魂も病気になります。 연결이 됐다니까요. 全部つながっているからです。 그러니까 영혼과 몸과 마음과 생각이 다 하나가 될 수 있는 그 기도가 호흡을 하면서 말씀을 묵상하는 です 것입니다. から霊と精神と身体を一つに癒すことができるのが御言葉を黙想しながら深い呼吸をすることです。 아니 몸은 다 죽어가는데 평안을 누릴 수가 있겠어요? もう身体はボロボロで今にも死にそうなのにそれで平安を味わえるでしょうか。 그래서 참 이게 복식을 하면은요 굉장히 몸이 편안해져요. 深い呼吸をするととても体が健康になります。 그리고 마음도 편안해져요. 心も平安 또 になり 말씀을 ます。 묵상하니까 더 엄청나죠. それに御言葉まで合わせて黙想しているわけですからますます癒されます。 말씀이 내 안에 있다는 말은 주님이 계한다는 말씀이라고 분명히 해답을 주었어요. 御言葉が私たちにとどまる。この御言葉とは神様が私たちにくださる言葉です。 말씀이 내 안에 거면요 평안해져요. 御言葉が私にとどまると平安になり 왜 ます。 그럴까요? どうしてでしょう。 주님이 내 안에 거하시기 때문에. 主が私と共にいるということだからです。 그래 평안해져요. だから平安になります。 힘이 나요. 力が湧いて 그 きます。 말씀이 살아 역사합니다. その御言葉が生きて働きます。 놀라운 것은 답이 또 있습니다. そしてさらに驚くべき答えがあります。 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라. 7節、あなた方が私にとどまり私の言葉があなた方にとどまるなら何でもあなた方の欲しいものを求めなさい。 그리하면 이루리라. そうすればあなた方のた 우리가 めにそ 기도가 れが 주로 叶えられます。 내 생각에서 나오는 생각으로 기도합니다. 私たちはどういう祈りをしがちでしょうか。自分の考えに基づいて祈りがちです。 그것은요 불신자들이 하는 기도입니다. でもその祈りは未信者の祈りと何も変わりませ
せん。 하나님은요 그런 기도 안 들어주세요. 神様はそういう祈りはあまり聞いてくださらない。 왜냐하면 우리에게 손해되니까요. なぜならそれはむしろ私たちにとって損だからです。 자기 자식한테 망할 것을 왜 주겠습니까? 自分の子供に悪いものは与えないでしょう。 그러니까 안 주는 거예요. だからいっそのことは与え 근데 ないわけで 말씀을 す。 붙잡고 기도하면 말씀은요 이루어집니다. ですが御言葉を掴んで祈るとその御言葉は必ず成し遂げられ 최고의 ます。 것이에요. 最高のものだからです。 말씀이 내 안에 들어와서 말씀이 내 안에 들어와서 그 말씀을 붙잡고 기도하면 이루어진다니까. 御言葉が私の中にとどまっていて、私の祈りがこの御言葉に基づくものならば、神様は当然答えてくださ 내 います。 기도가 말씀에 기준한 기도냐? 私の祈りが御言葉に基づいた祈りか 내 どうか、 생각에서 나오는 기도냐? それとも自分の考えに基づく祈りか、 전혀 결과가 다릅니다. 結果は全く違います。 그래서 우리는 말씀을 잡고 기도하는 것입니다. 私たちは御言葉を掴んで祈ります。 무엇이든지 구하라고 했어요. なぜなら何でも求めなさいと言いま 말씀을 した。 붙잡고 기도하는 것이라면 무엇이든지 御言葉 구하라. に基づく祈りならば何でも求めなさい。 그러면 내가 이루리라. そうすれば私がそれを叶えます。 내가 다 그래야면은 이루리라고 했어요. そうすればあなた方のためにそれが叶えられますとおっしゃいました。 주님이 이루시는 イエ 것입니다. ス様が叶えてくださるわけです。 그리고 깊은 교제. 우리가 소시대? 기도는요. 내가 일방적으로만 내 말만 하는 것도 기도가 아니고 祈りというのは神様に自分の言いたいことを一方的に話すだけのことではありませ 주님과 ん。 깊은 교제를 하는 것입니다. 会話ですからイエス様と深いコミュニケーションを取ることです。時にはイエス様に質問をしてみたり、 주님과의 관계는요 그런 관계예요. イエス様との関係は双方向の関係で 아버지와 す。 자녀의 관계예요. 親子の関係です。 얼마든지 질문할 수 있어요. 私たちはいくらでもイエス様にその御心を尋ねることもできます。 아멘. 그러면 열매가 나옵니다. 세 번째. すると3つ目に実が結ばれます。 8절에 보니까 많은 열매가 나온다고 그랬어요. 8節豊かに多くの実を結びと書いてあります。 너희가 열매를 많이 맺으면 내 아버지께서 영광을 받으실 것이요. あなた方が多くの実を結び私の弟子となることによって私の父は栄光をお受けになるのです。 나의 8절에 보니까 내 제자가 되리라. 8節に書いてある通りです。 예수님께서 이 요한복음에는 내 제자가 된다는 것을 조건이 세 가지를 얘기했어요. イエス様は세 군데 私の弟子になりますということをおっしゃる際に3箇所このことを言われたのですが、 요한복음 8장 31절에 나왔고 まずはヨハネの8章31節、 또 13장에도 나왔고 そして13章にもあります。 여기도 나왔습니다. そして15章の8節にも何々なら私の弟子になりますと書いてあります。 실은 같은 내용입니다. でもその条件がすべて同じ内容なのがわかります。 어떤 열매들이냐면은 どんな実を結ぶことによって弟子になるのか。 12절에 첫 번째 열매입니다. その内容が12節です。 내 계명은 곧 내가 너희를 사랑한 것 같이 너희도 서로 사랑하는 이것이니라. 私があなた方を愛したようにあなた方も互いに愛し合うこと、これが私の戒めです。 서로 사랑하는 그런 열매들이 많이 나옵니다. 互いに愛し合うこと、これがまず結ばれる実です。 주님을 자꾸 교제하는 사람은 주님과 관계가 늘 동행하는 사람은 특징이 뭐냐? 성도들을 자꾸 사랑해요. イエス様と関係性ができていて、いつもイエス様とコミュニケーションを取る人は生徒同士のコミュニケーションもうまくいきます。 성도를 용서하고 이해하고 이게 잘 이해를 하고 어떻게든 성도를 도우려고 합니다. 生徒のことを助けて、よく理解して、また許して、どうにかしてでも生徒を助けたいと考えます。 주님께서 지금 십자가를 지기 전에 지금 말씀 메시지입니다. これはイエス様が十字架にかけられる前におっしゃったメッセージです。 메시지에서 계속 너희끼리 서로 사랑하라는 말씀을 계속 지금 강조점을 두고 있습니다. そして何度も互いに愛し合いなさいということを強調して言われているわけです。 하나님을 사랑을 아는 사람, 주님의 사랑을 알수록 기도응답을 받을수록 성도를 사랑하게 돼요. 神様の愛が分かって、イエス様の愛が分かって、また自分が豊かに味わうほど周りの人を愛することも可能になります。 하나님께서 어떤 사람에 응답을 주시냐? 내가 교회를 위해서 성도들을 위해서 내가 어떻게 하면 헌신을 할까? 어떻게 하면 성도들을 위해서 내가 희생을 할까? 그런 사람에게 많은 응답을 주십니다. というのも神様はどのような人にたくさん答えを与えたいと思うでしょうか。生徒を助けたい、教会を助けたい、教会の力になりたい、犠牲になりたい、そう思う人により多くの答えを与えてくださるでしょう。 그러니까 기도응답을 많이 받은 사람 특징도 그것입니다. これまでたくさんの答えを受けてきた人たちも特徴がこれでした。 5만 번 이상 기도응답을 받은 조지 뮬러 얘기를 들으면 5万回以上祈りに答えられたジョージ・ミュラーの話を聞くと、 독일 사람인데 영국에 와가지고 고아원들을 돌봤습니다. 彼はドイツ人なんですが、戦後イギリスにやってきて戦争孤児を助けました。
고아들은 주님의 자녀들이죠. 주로. 孤児たち、小さな子供たち、みんな主の子供たちです。 그 애들을 위해서 기도하는 거예요. 戦後貧しい中でその孤児たちを抱えて何とか助けるために祈るわけです。 얘들을 먹여 살리기 위해서. この子たちを何とか食べさせて養うために、育てるためにです。 그러니까 5만 번 이상 기도 응답을 で 주셨다. すからそんな彼の祈りは5万回以上答えられました。 워너메이커라는 사람은 어릴 때부터 교회를 위해서 뭔가 내가 해야겠다. ワーナーメーカーはどうでしょうか。彼は子供の頃から何とか教会の助けになりたい。 그래서 백화점 왕까지 됐어요. 그 가난한 소년이. その結果貧しい少年から百貨店の王と言われるようにまでなりました。 교회를 위해서 성도들을 위해서 내가 뭘 할까? 어릴 때부터 그런 생각을 가진다. 子供の頃から生徒たちのために教会のために自分が何をできるかそれを考えてきたわけで 주님이 す。 자기를 사랑한 것이 너무 크니까. なぜそう思うのでしょうか。イエス様が私をあまりにも愛してくださったからです。 이런 다 특징들이 그런 사람들이에요. すべて答えられた人たちの特徴はこれで 근데 した。 마귀는요 자꾸 성도를 미워하게 하고 しかし悪魔は生徒が生徒を嫌うようにします。 자꾸 희생을 못 얻도록 犠 하고 牲にならないようにします。 그래서 응답 못 받게 하는 거죠. そして答えられないように仕向けるわけ 우리 です。 교회 정말 이 청년들이요 정말 청년 때 그런 경험을 한번 해보면은 진짜 큰 응답 받습니다. 特に青年の皆さん、若い時にこういう経験をするとものすごい答えがきます。 우리 복음성교회는요 이 시니어들 주로 60대, 70대 이상 분들은 굉장한 믿음을 가지고 있어요. 福音宣教協会はシニアの方々、60から70の方々はとても力強いです。 80세 막 이런 분들은 굉장해요. 80代の方々もとてもすごい 근데 エネルギ 20대, ッシュで 30대는 す。 좀 약해요. でも20代や30代は弱いという印象があります。 그런 분들에 비하면은 そういうシニアの方々に比べると 왜 치유받아야 해요. 癒されないといけません。 정말 주님을 만나 주님의 그 사랑을 마음껏 누리고 그래서 정말 교회를 위해서 성도들을 위해서 생활해 보세요. 主の 얼마나 愛 큰 を 응답을 오는가. 存分に味わって教会のためにまた生徒のために捧げてみてください。大きな力があります。 왜 내가 성공해야 하는지도 알게 되는 거예요. またどうして自分が成功しないといけないかも分かります。 정말 교회를 위해서 성도들을 위해서 내가 정말 성공하고 싶다. 本当に教会のために生徒のために彼らの力になるために成功したいと。 아멘. 이게요 진짜 청년 때 받는 응답입니다. これが青年の時に受ける本当の答えです。 그러면요 40대 정도 되면 어마어마한 응답들이 와요. すると40代くらいの時にはものすごい答えが来ているでしょう。 미국의 경제 전문지인 포춘이라는 잡지가 있습니다. アメリカの経済雑誌の中でフォーチュンがあります。 근데 거기서 주최한 그 여성과 일이라는 그 주제로 강연회가 있었습니다. そしてフォーチュンが主催して女性とビジネスという題である講義、ある研修を行いました。 그래서 講 세계에서 演 가장 会です。 부자인 그 중에 하나인 워렌 버핏이 거기에 이제 출연했어요. そしてこの講演会のスピーカーとしてウォーレン・バフェットという大富豪が招待されました。 그의 모교 출신인 미국 네브래스카 대학의 여학생이 이렇게 질문했어요. 彼の母校はネブラスカ大学なんですが、そのネブラスカ大学の女子大生がウォーレン・バフェットに次のような質問をしました。 성공이란 인생에서 성공이라는 정의가 뭐 어떤 것입니까? 성공이라는 것이 도대체 뭡니까? 라고 질문했어요. 人生で成功するとはどういうことですか？成功の定義とは何ですかと質問しました。 내가 필요한 거 다 살 수 있고 다 가질 수 있는 것이 성공이 아니고 そこでバフェットはこう言いました。自分が欲しいものをすべて買える、これが成功ではなくて 나를 사랑해 줘야 할 사람이 나를 사랑할 수 있는 그런 사람이 되는 사람이면 그 사람은 성공한 사람이다. 自分を愛すべき人が自分を愛してくれている、そうであるならばそれは成功だと考えます 다시 と。 말해서 자기 가족이 자기를 사랑해 주는. 例えば自分の家族が自分を愛しているか、 아니 내가 사실 가족인데도 가족으로부터 사랑을 못 받는다. 実際のところ家族なのに家族から愛されていない、 친구가 있는데도 친구가 없다. 이거 친구 사랑해줄 자기를 정말 사랑해줄 친구가 없다. 周りに人はいるのに自分を心から愛している友人はいない、 이것은 성공이 아니다는 거죠. そうしたらいくらお金があってもそれは成功だとは 다시 言えない 말해서 というわ 아무리 けです。 부자 성공해도 이 나를 진심으로 사랑하는 사람이 없다는 거죠. 그걸로는 얻을 수 없다는 거죠. どういう意味でしょうか。いくら社会的にまた経済的に成功したとしても本当に周りから愛される人というのはそれだけ少ないんだということを言っているわけです。 이 그리스도 없이 성공한 사람 중에 성공해가지고 이혼한 사람이 얼마나 많아요. キリストなしで成功したものの離婚するセレブたちがどんなにたくさんいるでしょうか。 자식이 부모로 여기지 않은 사람이 얼마나 많습니까? 子供が親を親とも思わない、そういう人たちがどんなに多いでしょ 돈은 う。 어마어마나 있는데 大富豪なのに 그런 경우가 많습니다. そういう場合が多いです。
인간은 그렇게 해서 절대 행복할 수가 없어요. 人間はお金だけでは満たされないことが分か 그게 ります。 성공이라고 아니란 そ 말이에요. れが成功ではないわけです。 성공은 그리스도를 만나야 성공이 될 수 있어요. 成功はキリストに出会ってこそ本当の成功があり 그리스도와 ます。 깊은 관계. キリストとのまずキリストとの深い関係。 그러면 하나님께서 사랑할 사람 정말 사랑할 사람들이 붙여지는 거예요. すると本当に愛する人たちが愛すべき人たちがつながってきます。 내가 먼저 사랑이 되어져요. まず自分が相手を愛することができ 내가 るから 먼저 です。 사랑해주면 사랑이 오는 거예요. 自分がまず愛するわけですから当然愛情が返ってきます。 그리스도의 사랑을 그리스도의 구원을 못 누리면 절대 내가 남을 사랑할 수 없어요. でもキリストの愛が味わえないとまずキリストとの関係性ができないと誰かを愛したり関係をよく持つことは難しい 그런 です。 열매가 나옵니다. でもキリストとの交わりによってこういう愛の実がまず 그게 結ばれ 교회 ます。 내부에서 일어나는 こ 열매들이에요. れは教会の内部で結ばれる実です。 그다음에 또 하나 열매는 そしてもう一つの実は 바깥에서 나오는 열매들이에요. 対外的な実です。 그것은 그리스도를 증거하는 それ 열매들입니다. はキリストを証しするという実です。 지금 세상 사람들은 그리스도를 몰라서 오는 병들의 고통을 당하고 있습니다. 今世界の人々はキリストが分からなくて苦しんでいます。 정말 예수가 그리스도라는 걸 몰라가지고 정말 고통당하고 있어요. 本当にキリストが分からなくて苦しんでいます。 멸망받고 있습니다. 滅びています。 한 번도 그리스도를 들어본 적이 없어요. 一度もキリストを聞いたことがありません。 특히 뭐 일본 같은 경우는 교회가 그리스도가 왕이라는 말을 절대 하진 않아요. 特に日本の場合は絶対に教会でキリストが王だということを言いません。 사탄의 머리를 깨뜨렸다는 말을 하지도 キリスト 않는다니까. がサタンの頭を打ち砕いたなんて一言も言いません。 마귀를 멸하시고 죄와 저주와 지옥과 사망 권세를 깨뜨렸다는 말을 하진 않아요. 悪魔を打ち砕いて暗闇と罪と地獄の力を打ち砕いて解放したことは一言も言いません。 그것 알면은 해결돼요. でもこのことが分かると解放されま 일본 す。 에리나 자매도 우리 성도들이 나는 그 자매를 한번 사역해본 적이 우리 성도 권사님들이 그 얘기를 해줬단 말이죠. 馬淵執事の場合もそうです。私は彼女に直接刺激をしたことはないんですが、周りの監視たちが教えてあげたわけです。キリストは解放者であることを。 다른 교회 갔다면 그렇게 안 됐을 거예요. もし他の教会では癒しがなかったと思います。 정신분열증 치유 안 됩니다. 統合失調症、精神分裂絶対に治りません。 사단의 머리를 부쉈다는 것을 알아야 그리스도께서 사단의 머리를 부쉈다는 것을 알아야 그분을 믿어야 그 예수를 믿어야 치유되는 거예요. でもその霊的な問題を与えたサタンの頭をイエス様が打ち砕いたこのことが伝わらないと絶対に癒されません。 그걸 몰라서 교회 다니면서 한국 사람들 무당된 사람들 얼마나 많은지 몰라요. でもこのことが分からなくて韓国の場合は教会に通っていたのに悪霊に疲れて霊媒師になる人たちもいます。 마귀를 멸하신 그리스도가 자기 안에 있다는 걸 모르니까요. 悪魔を打ち砕いたイエス・キリストが私と共にいることが分からないからです。 예수님은 훌륭한 사람, 착한 사람 정도로 아는 사람도 많아요. イエス様はただ立派な人、私たちの模範にすべき先生、そう考えている人たちもいます。 그리스도만이 참 포도나무예요. 違います。キリストだけが誠のブドウの木です。 아멘. 인생을 풍요롭게 만드신 분이에요. 私たちの人生を豊かにされる方です。 생명이십니다. 命です。 빛입니다. 光です。 그 복음을 증거하는 것이에요. そしてこの福音を述べ伝えることができるように 내가 されます。 체험해서 自分が体験できることによって 청년 때 전도 이거 안 하면은요, 그거 진짜 정말 인생 정말 아깝습니다. 青年の時に伝道ができないと本当に人生がもったいないです。 어렸을 때부터 교회 다니냐 그게 중요한 게 아니에요. 子供の頃から教会に通っているかどうかそれが重要なのではありません。 청년 때에 내가 열매가 나오는가가 중요해요. 青年の時に自分が実を結ぶかどうかが重要です。 교회를 어릴 때는 시원찮게 다니다가 청년 때부터 제대로 신앙생활 전도도 하고 헌신도 하는 그러면은 응답받습니다. 子供の頃は特に教会生活が一生懸命じゃなかったけど、でも若者の時に青年の時に豊かな実を結んだならばそれでいいのです。 뭐 열심히 어렸을 때 다니도 청년 때 그런 신앙생활 제대로 못 하면은 이건 엄청난 손해 봅니다. 子供の時に一生懸命教会生活をしていても青年の時にこういう味わいができなかったら何の意味があるでしょうか。 이 열매 중 열매가 바로 내적인 것은 성도를 사랑하는 거, 헌신하는 것이고 바깥으로는 너희도 27절에 너희도 처음부터 나와 함께 있었으므로 증언하느니라. ですからここで言う実というのは内面的には愛であり、そして対外的には証人になることです。というのもヨハネの福音書15章27節に書いてある通りです。あなた方は多くの実を結び、そして、私の弟子となりますと書いてあります。 리빙구 바이블에는 이렇게 나와 있어요. この箇所が15章27節ですが、リビングバイブルではこのように書かれています。 And you also must tell. 너희도 증거하리라 이 말이에요.
And you also must tell. つまり伝えなければ伝えるに違いありませんというわけです。 사도행전 1장 8절처럼 너희가 땅끝까지 이르러 증인이 되리라. そして使徒の一章八節には世の地の果てにまで私の証人となります。 저는 24살 때 예수를 믿었어요. 私は24歳の時にイエス様を信じました。 너무 좋았어요. とても嬉しかったです。 그래서 막 だ 전도했습니다. から伝道しました。 어떻게 하면 교회를 위해서 내가 헌신할 수 ま 있을까? たどうすれば教会のために献身できるか。 나는 모태신앙자 아니에요. 自分はクリスチャンホームでもありませんでした。 그런데요, 나를 내 인생을 이렇게 하나님께서 내가 정말 나는 응답받을 수 있는 사람이 아닌데 이렇게 하나님이 전도자까지 이 선교사까지 되게 했어요. でもそういう味わいの中で私はとてもそういう存在ではなかったんですが神様の恵みで宣教師にまでなりました。 그래서 나는 그걸 우리 청년들을 볼 때 너무 참 중요한 때다고 생각합니다. ですから若者たち青年たちを見ると今が本当に重要な時期です。 이 30대요 이게 승부를 걸어야 해요. 20代、30代の時に勝負をかけないといけませ 복음을 ん。 내가 교회를 위해서 뭘 할까? 自分が教会のために何をするか、 내가 한 명이라도 전도해야겠다. 自分が一人でも伝道する。 이렇게 하면요 엄청난 응답 인생이 바뀝니다. こうなるとものすごい答えが人生が変わります。 우리 정계현 우리 권사님 언니 전옥현 사모님 됐나? 사모님 장로님이지. 얼마나 전도했는지 몰라요. 本当にたくさん伝道された方がいらっしゃいます。 일본에 있을 때. 日本にいる時に。 지금 호주에서 지금 장로님인가 뭐 전도사님인가 잘 모르겠네. そして今はオーストラリアで住職者として活躍されています。 얼마만큼 이게요 중요한지 몰라요 청년 때. ですから青年の時期というのが本当に重要です。 내 청년들 보면 손님처럼 왔다 손님처럼 가는 거 내가 보면 너무 가슴이 아파. でも青年の人たちが教会に来るときお客さんのように来てお客さんのように帰るそういう姿を見ると本当に残念です。 내 교회다 이거예요. 自分の教会です。 내가 이 교회를 돌봐야겠다. 私がこの教会を助ける。 렘넌트를 내가 돌봐야겠다. レムナントを自分が助ける。 일본 사람들에게 내가 다 일본에 있는 사람들 다 복음 전해야겠다. また周りの人々に私が福音を伝える。 아유 가슴을 잡고 기도만 해보라니까. 心に決めて祈ってみてください。 그 은혜가 엄청나요. たくさんの答えがありま 그 す。 힘을 어디서 나오냐? ではその力はどこから来るの 오늘부터도 か。 주님 정말 사랑합니다. 今日本当に主を愛します。 말씀을 주세요. 御言葉をくださ 오늘 い。 강남 말씀을 내가 하루 일주일 내내 하나님 듣게 없어서. 今日の講談メッセージを私が1週間ずっと聞けるようにしてください。 아멘. 또 어른들도 마찬가지고. また大人の方も同じです。 어른들도 짧은 인생이요 기회가 많이 없습니다. 残り短い人生あまりチャンスはありません。 열매를 많이 맺읍시다. 今のうちからたくさんの実を結びましょう。 아멘. 풍성한 풍년을 우리 풍성한 영적 생활을 해야 해요. 豊かな霊的な生活を味わわないといけません。 네. 승리하시기를 주의 이름으로 축원합니다. 勝利なさることを願います。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 정말 많은 열매를 맺기를 주님께서 원하시고 主は私たちがたくさんの実を結ぶことを願っていらっしゃいます。 오늘 말씀을 주셨습니다. そしてそのために今日も御言葉をください 주님과의 まし 관계, た。 주님과 동행하는 주님과 함께 동행하는 삶에 계속되어지게 하여 주옵소서. イエス様との関係を保ち、イエス様にとどまり、イエス様と共に歩む信仰生活ができますように。 치유의 역사를 주옵소서. 癒しの御業をください。 열매를 정말 많이 맺게 하여 주옵소서. 豊かな実を結ぶようにしてください。 증인이 되게 하여 주옵소서. 証人にしてください。イ 예수 그리스도 이름으로 エ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。